าไป มันเป็นเหมือนกับการซักฟอกจิตใจเบื้องต้นขึ้นมา มันเป็นการเอาชนะที่เป็นการเริ่มต้นเอาชนะ เหมือนกับเพิ่นบอกว่าการเฮาท่องสูตรคูณน่ะ แม่ใดก็ตามถ้าเฮาขึ้นต้นได้อะ ต่อไปมันก็จะท่องง่าย 2 1 เป็น 2 2 2 4 2 3 6 2 4 8 เนี่ย เวลาคนท่องสูตรคูณน่ะ 3 1 เป็น 3 3 2 6 3 3 9 สิ แต่เวลา 3 7 เท่าใดเนี่ย มันสิอึะอะอึะอะเลยเด้ แม่นบ่ แต่ว่าถ้าสมมุติว่าการเฮ็ดความงามความดีคือกัน ถ้าเฮาเฮ็ดเริ่มต้น เฮ็ดเอาชนะอันนี้ได้อันหนึ่ง ชนะอันนี้ได้อันหนึ่ง ชนะอันนี้ได้อันหนึ่ง มันสิคล่อง มันสิคล่องเด้ มันสิคล่อง คล่อง คล่อง คล่องขึ้นเรื่อยๆ การหยุดอันใดอันหนึ่ง การละอันใดอันหนึ่ง เหมือนกับการเริ่มต้นทำความดีเพื่อสืบต่อความดีชิ้นต่อไป ให้มันกล้าหาญ ใจมันสิอาจหาญ ถ้าเลิกยาสูบกูยังเฮ็ดได้ อันนี้กูเฮ็ดได้ อันนี้กูเฮ็ด มันจะทำได้ ทำได้ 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 ใจมันก็แฮ่งอาจหาญในการเฮ็ดคุณงามความดี นี่ไงมันก็จะเป็นการปูทางเบื้องต้นซื่อๆ เด้ บ่แม่นว่าห้ามอันนั้นห้ามอันนี้แล้วมันจะเป็น บ่เป็นเรื่องเลวร้ายอีหยังดอก นั่นล่ะ ให้เฮาเลิกได้มันก็สิเป็นการอาจหาญในการทำคุณงามความดีสืบต่อไป เห็นบ่ เวลาท่องสูตรคูณ เวลา 2 1 เป็น 2 2 2 4 2 3 6 2 4 8 2 5 10 เวลาเฮาตอบคำถาม 2 2 5 เท่าไหร่ 2 5 2 เฮาก็ยังได้มาคิดได้มาไล่แม่นบ่ เพราะมันข้ามขั้นไง มันต้องต่อเนื่อง มันสิเร็ว เร็ว เร็ว มันต้องต่อเนื่องไป มันอาจจะเป็นจิ๊กซอว์ตัวแรกที่เฮาเริ่มต้น บ่มีอันใดผิดอันใดถูกหรอก ลองให้เฮ็ดเบิ่งซื่อๆ ว่า บ่แน่เด้ การเลิกยาสูบเทื่อนี้อาจจะเป็นประตูสู่มรรคผลนิพพานของเฮาในมื้อข้างหน้าก็ได้ หลวงปู่แฟบมันก็เฮ็ดให้เบิ่งล่ะ เห็นบ่ซั่นน่ะ หลวงปู่แฟบมันก็เลิกยาสูบ มันก็ได้ธรรม ได้เป็นครูบาอาจารย์ให้เขากราบเขาไหว้ ฮอดซุมื้อนี่เด้ โอ้ เสียเวลามานั่งฮ่ำยา เพิ่นว่า เห็นบ่ซั่นน่ะ มันก็ได้ เห็นบ่ หลวงปู่แฟบลาวก็เซาแต่มื้อนั้นเลย ย่างจงกรมอยู่ดี จิตกำลังอันนั้นเป็นหิวยา มันมานั่งสูบยา ย่างจงกรมอยู่ดี มันหิวยาอีกแล้ว มันยังนั่งฮ่ำยา คิดว่า โอ้ เวลามานั่งฮ่ำยาอยู่นี่ เวลามาสูบยา โทษสิเบิดม่วนเบิดกินอยู่นี่ โอ้ เบิดเสียเวลาย่างจงกรม เพิ่นก็ถิ่มแต่มื้อนั้นเลยอะ เห็นบ่ซั่น ดีตั๊ว เอาลูกหลับตั้งใจเฮ็ดคุณงามความดี เพื่อสำนึกผิดแล้วก็เพื่อสิขออโหสิกรรมแก่แม่ จริงๆ แล้วชีวิตพวกเฮาสิเจริญรุ่งเรืองกว่านี้ แต่ว่ามันผิดพลาดหม่องหนึ่ง คือเรื่องราวที่เฮ็ดกับพ่อกับแม่ ลืมให้ ลืมขออโหสิกรรมแก่เพิ่น ครูบาลุย ครูบาก็เลยบอกครูบาลุยว่า แม่ครูบาเว้าสู่ฟังเลยว่าครูบาลุยนี่เฮ็ดอิหยังแน่ อิหยังแน่ ที่บ่ดีกับเพิ่นน่ะ เพิ่นพร้อมที่จะให้อภัยครูบาลุยทั้งเบิด แต่ว่าขอแค่ครูบาลุยบวชให้เพิ่น แล้วก็มื้อใดที่ครูบาลุยก้าวออกจากโบสถ์ มื้อนั้นแม่สิได้เปลี่ยนภพเปลี่ยนภูมิให้ได้สูงขึ้น ถ้ามื้อหนึ่งลูกเห็นความสำคัญ ลูกสำนึกผิดต่อสิ่งที่เฮ็ดกับแม่ ให้คิดแบบครูบาลุย เฮ็ดแบบครูบาลุย ถึงว่าจะบ่ได้บวชตลอดชีวิต ถึงว่าจะบ่ได้บวชจนเข้าไปในโบสถ์ แต่ว่าขอให้ได้ไปภาวนาแผ่บุญแผ่กุศลให้เพิ่นนำแน่ ที่เพิ่นยังอยู่นี่เพิ่นย้อนด้วยความเป็นห่วง ห่วงลูก ย้านลูกทุกข์ ย้านลูกยาก ย้านลูกตกทุกข์ได้ยากลำบาก เพราะกรรมที่ได้กระทำกับเพิ่น เพิ่นบอกว่าบ่มีแม่ผู้ใดอยากเห็นลูกตกทุกข์ได้ยากดอก แต่ว่าแม่เฮ็ดหยังบ่ได้ ถ้าลูกบ่ยอมขออโหสิกรรมเพิ่น แล้วก็บ่ยอมเฮ็ดคุณงามความดีเพื่อเป็นเครื่องขออโหสิกรรมแก่เพิ่น แม่ก็ซ่อยหยังได้บ่หลายเพิ่นว่าเนาะ ไป ฝากไว้เท่านี้นะ เจ้าที่เจ้าทางเทวดาผู้ปกปักรักษา สถานที่แห่งนี้ไว้ให้เฮาได้มาพักผ่อน ได้มาอาศัย ได้มาเป็นหม่องปฏิบัติขัดเกลาเจ้าของ เพิ่นว่ากว่าจะกำเนิดเกิดเป็นวัด กว่าจะเกิดเป็นสถานที่ที่เป็นวัดได้ มันบ่แม่นเรื่องธรรมดา แล้วมันเป็นเรื่องที่ยิ่งใหญ่ เพราะว่าวัดคือสถานที่ไว้ขัดเกลากิเลส วัดเป็นสถานที่ไว้ศึกษาธรรมคำสอนขององค์สมเด็จสัมมาสัมพุทธเจ้า วัดคือสถานที่ไว้ปฏิบัติขัดเกลาเจ้าของออกจากกิเลสตัณหา วัดคือหม่องพำนัก หม่องที่เจริญในธรรม ฉะนั้นแล้วกว่าจะมีวัดวาอารามสืบทอดมาได้จนฮอดทุกมื้อนี้ ถือว่าเป็นเรื่องดี ถือว่าเป็นเรื่องเลิศ ถือว่าเป็นเรื่องประเสริฐสำหรับไทเฮาทุกท่านทุกคน เฮามีโอกาสมานั่งแผ่เมตตา เอาบุญกุศลที่เจ้าของได้เฮ็ดได้ทำ แผ่ให้กับเจ้าที่เจ้าทาง ให้เทวดาผู้เพิ่นปกปักรักษา ได้มีพละ ได้มีพลัง ได้มีอิทธิฤทธา เพื่อปกป้องศาสนสถานแห่งนี้ ไว้ให้อยู่สืบต่อไปชั่วลูกชั่วหลาน เป็นไว้หม่องให้ลูกหลานเฮาได้มีต้นอย่าง ได้มีต้นบุญ ได้มีต้นแบบในการดำรงชีวิตสืบต่อไป ถ้าเฮาบ่ รักษาสถานที่ไว้ ถ้าบ่รักษาวัดวาอารามไว้ ถ้าบ่รักษาธรรมคำสอนขององค์สมเด็จสัมมาสัมพุทธเจ้าไว้ ลูกหลานเฮาจะขาดซึ่งการดำรงชีพ ขาดซึ่งการดำรงชีวิตที่เป็นไปบนเส้นทางแห่งความสุขที่แท้จริง เฮามีโอกาสแล้ว เฮามาซอยกัน นั่งหลับตาแผ่เมตตาให้กับเจ้าที่เจ้าทาง ให้กับผู้เพิ่นปกปักรักษา เฮ็ดใจว่างๆ เฮ็ดใจโล่งๆ เฮ็ดใจโปร่งๆ เฮ็ดใจสบายๆ แผ่ให้ท่านที่อยู่ปกปักอยู่นี่ได้มีความสุข แล้วก็ให้เทวดาประจำตัวเฮาได้อนุโมทนากับคุณงามความดีของไทเฮาทุกท่านทุกคน ต่างคนต่างนั่งก่อน ให้มันลืมเฮือนลืมซาน ให้มันมาอยู่วัดอยู่วา ให้มันมาอยู่กับตัวกับกายเจ้าของก่อน ต่างคนต่างนั่งจักคราวนะ ก่อนอื่นก็อนุโมทนากับคณะที่ย่างมานำกันก่อน จะเว้าเรื่องราวต่อไป มันสิกลายเป็นแค่เรื่องราว มันสิกลายเป็นแค่อดีต มันจะกลายเป็นแค่ความทรงจำที่เฮามีไว้ มันจะเป็นแค่ความทรงจำที่ผ่านมาแล้วก็ผ่านไป มันเป็นแค่ความทรงจำ จากมื้ออื่นไปเรื่องราวที่เฮาเคยฝ่าฟัน ความเหน็ด ความเหนื่อย ความร้อน ความหนาว ความหนัก ความเจ็บ ความปวด ระหว่างที่เดินทางมา มื้ออื่นมันก็สิกลายเป็นแค่เรื่องราว มื้ออื่นมันสิกลายเป็นแค่เรื่องเล่า ฉะนั้นแล้วจงจดจำอารมณ์แห่งความรู้สึก อารมณ์แห่งความอดทนอดกลั้น อารมณ์แห่งความเหน็ดเหนื่อย อารมณ์แห่งความเมื่อยล้า ที่เฮาสามารถก้าวผ่านได้ พระพุทธเจ้าเพิ่นยกย่องสรรเสริญ บุคคลใดใช้ชีวิตบนเส้นทางแห่งความอดทน บุคคลใดใช้ชีวิตบนความขันติ บุคคลนั้นย่อมได้ก่อกำเนิดเกิดเป็นบารมี ขึ้นชื่อว่าขันติย่อมเป็นเครื่องแผดเผากิเลสอย่างยิ่ง อย่างน้อยๆ เฮาบ่ได้หยัง อย่างน้อยๆ เฮาก็ได้เติมเชื้อพลังแห่งศรัทธา เติมเชื้อพลังแห่งความอดทนอดกลั้น เพื่อเป็นพละ เพื่อเป็นพลัง เพื่อเป็นปัจจัยในการแผดเผากิเลสต่อไปในวันที่ต่อไปในภายภาคหน้า นี่คือสิ่งที่น่ายกย่อง นี่คือสิ่งที่น่าสรรเสริญ ที่องค์สมเด็จสัมมาสัมพุทธเจ้าได้กล่าวเชิดชู ได้กล่าวสรรเสริญ พวกเฮาทุกท่านทุกคนที่ร่วมย่างมาด้วยกัน เหน็ดเหนื่อยมาด้วยกัน หิวมาด้วยกัน เมื่อยมาด้วยกัน จงคิดว่ามื้ออื่นมันจะกลายเป็นแค่เรื่องเล่า จงจำความภาคภูมิใจนี้ไว้ สิ่งนี้จะเป็นสิ่งเรื่องราวแห่งความทรงจำที่ดีงามของเฮา ถึงแม้มันจะเป็นระยะเวลา อาจจะบ่ฮอดเดือน อาจจะบ่ฮอดปี เป็นเวลาแค่ 10 มื้อ แต่ว่าเป็นความทรงจำ มันก็เป็นสิ่งที่น่าภาคภูมิใจ นี่คือสิ่งที่เฮาได้กระทำ แล้วก็เป็นสิ่งที่เฮาได้เฮ็ด ครูบาบอกเสมอว่าทุกครั้งที่เฮาเฮ็ดกระทำความเพียร เฮ็ดอันใดก็ตาม ย่อมเป็นไปเพื่อการเชิดชู เพื่อเป็นไปเพื่อการบูชาแก่องค์สมเด็จสัมมาสัมพุทธเจ้า เฮาบ่มีดอกไม้ของหอม แต่ว่าเฮามีใจที่ศรัทธา เฮามีหยาดเหงื่อแรงกายที่จะแสดงให้พระพุทธเจ้าเห็นว่าเฮายังมีความรัก เฮายังมีความศรัทธา เฮายังเชิดชูในธรรมขององค์สมเด็จสัมมาสัมพุทธเจ้า ที่จะเป็นไปเพื่อการคลายความยึดมั่นถือมั่นในกายในใจ เพื่อจะเป็นการปฏิบัติเพื่อลดละกิเลสตัณหาในหัวใจของไทเฮา นี่คือสิ่งที่ดี นี่คือสิ่งที่งาม นี่สิ่งที่เฮาได้กระทำด้วยมือของเฮาเอง ด้วยร่างกายของเฮาเอง ขออนุโมทนากับทุกคนที่ร่วมมาในคณะในครั้งนี้เนาะ เรื่องของคณะ บ่ให้เขาเจ้าได้ภาคภูมิใจของไทเฮาคือกันล่ะ ซุมพ่อใหญ่แม่ใหญ่ ซุมพ่อตาแม่ยาย ที่ได้มามื้อนี้ก็ขออนุโมทนาบุญนำ นี่คือสิ่งที่ดี นี่คือสิ่งที่งาม นี่คือสิ่งที่ประเสริฐ เพิ่นว่ามีโอกาสแล้วได้เป็นบุคคลผู้ได้กระทำฟังธรรมตามกาล เพิ่นว่าสุดท้ายชีวิตของไทเฮาบ่ได้มีอิหยังจีรังยั่งยืน คนกินสัตว์ สัตว์กินพืชยืดชีวิต พืชมีสิทธิ์กินดินสิ้นสงสัย วัฏจักรเวียนมาน่าสนใจ ผลสุดท้ายผืนดินก็กินคน สุดท้ายปลายทางของชีวิตเฮาท่านทุกคน ร่างกายอันนี้มันบ่แม่นของของเฮาอย่างจีรังยั่งยืน เฮาเป็นบุคคลผู้ยืม ยืมดิน ยืมน้ำ ยืมลม ยืมไฟมา จักมื้อหนึ่งเฮาก็ต้องส่งคืนดิน ส่งคืนน้ำ ส่งคืนลม ส่งคืนไฟ บ่มื้อใดก็มื้อหนึ่ง ฉะนั้นแล้วจงใช้ร่างกายที่มีให้เป็นไปเพื่อประโยชน์สูงสุดในการประพฤติ ในการปฏิบัติธรรม ปฏิบัติเอาคุณงามความดีให้ได้มากก่อนที่ร่างกายนี้จะแตกดับสลายลงไป ไทเฮาบ่แม่นของที่จะมาอยู่ค้ำฟ้า ไทเฮาบ่แม่นของที่จะมาอยู่จีรังยั่งยืน จงเป็นไปเพื่อการสั่งสมคุณประโยชน์ให้มันได้มากที่สุดก่อนร่างกายนี้จะแตกดับลงไป บุคคลใดเกิดมาแล้วเป็นบุคคลผู้มืดมาแล้วมืดไป นั่นจะเสียโอกาส เฮาอย่าเป็นบุคคลผู้มืดมาแล้วมืดไป จงเป็นบุคคลผู้มืดมาแล้วสว่างไป มืดมาแล้วสว่างไปคือจั่งใด เกิดมามีชีวิต เกิดมามีร่างกายแล้ว รู้จักว่ามรดกอันใด รู้จักว่าสมบัติอันใดจะติดโตเฮาไปใช้ชีวิตหลังความตายได้ แก้วแหวนเงินทองทรัพย์สมบัติเฮือนซานบ้านซ่อง มันเป็นเพียงแค่มรดกอย่างที่ใช้ในชีวิตบนโลกใบนี้แค่ชั่วครั้งชั่วคราว แต่สิ่งที่จะติดตามโตเฮาไปใช้ในชีวิตหลังความตาย หลังความตายของเฮา พระพุทธเจ้าบอกว่าตายแล้วมันบ่ได้แล้ว มันยังมีการเวียนว่ายตายเกิดอีก ในภพวัฏฏะน้อยใหญ่นี่บ่ฮู้จักจบจักสิ้น สิ่งที่จะเป็นมรดกติดตามโตเฮาไปได้จริงๆ คือบุญ คือกุศล คือคุณงามความดี บุคคลใดเป็นบุคคลผู้มืดมาแล้วสิสว่างไป คือเขาตื่นขึ้นมา ตื่นขึ้นมาในที่นี้ ตื่นขึ้นมาเห็นภัยของวัฏฏะสงสาร ตื่นขึ้นมาเห็นภัยของการเกิด ตื่นขึ้นมาเห็นภัยของการมีชีวิตอยู่ มันบ่เที่ยงแท้แน่นอน ภัยของการมีชีวิตอยู่ เฮาบ่ฮู้ว่าเฮาสิตายมื้อใด เฮาบ่ฮู้ว่าเฮาสิเจ็บมื้อใด เฮาบ่ฮู้ว่าเฮาสิพลัดพรากจากการมีชีวิตอยู่ไปมื้อใด ฉะนั้นแล้วจงอย่าประมาทในการใช้ชีวิต จงใช้ชีวิตในแต่ละมื้อเป็นการสร้างประโยชน์ สร้างมรดกให้กับเจ้าของ เป็นมรดกหยัง เป็นมรดกแห่งคุณงามความดี เป็นมรดกแห่งบุญแห่งกุศล นี่คือสิเป็นสิ่งที่จะฝังไว้ในหัวจิตหัวใจให้เฮา บ่แม่นว่าตายไปแล้ว บ่แม่นว่าเอาไฮ่เอานา เอาฮั้วเอาสวนไปนำ คันตายไปแล้วเอาไปนำได้ โลกใบนี้ก็คงสิว่างเปล่า โลกใบนี้คือสิบ่มีอิหยังเหลือเลย พ่อแม่ปู่ย่าตายาย ผู้เพิ่นเกิดมาก่อนเฮาตายไปแล้ว คือสิเอาเฮือนเอาซาน เอาที่เอาทาง เอาไฮ่เอานาไปเบิดแล้ว คือสิบ่เหลือหยังไปให้กับโลกใบนี้ แต่ที่จริงแล้วมันบ่มีหยังเอาไปได้ นอกจากบุญ นอกจากกุศล นอกจากคุณงามความดี ที่จะเอาติดตามตัวไปได้ เป็นมรดกที่จะเป็นมรดกของแท้ เป็นมรดกที่สิติดตามตัวเฮาไปจริงๆ เพิ่นว่าบุคคลใดฮักเจ้าของ บ่แม่นว่าฮักเจ้าของโดยการพามันอยู่ พามันกิน พามันหลับ พามันนอนแต่หม่องดีๆ จงฮักเจ้าของโดยการเอาร่างกายอันนี้มาสั่งสม เอามรดกติดตามตัวไปใช้ในชีวิตหลังความตาย ทาน ศีล ภาวนา เป็นสิ่งที่ดี เป็นสิ่งที่งาม เป็นสิ่งที่เลิศ เป็นสิ่งที่ประเสริฐ นอกจากจะเป็นไปเพื่อการสั่งสมบุญกุศล นอกจากจะเป็นไปเพื่อการให้เฮาได้ไปอยู่สุคติโลกสวรรค์แล้ว บุคคลใดมีความเพียร บุคคลใดมีความศรัทธา บุคคลใดมีความเชื่อมั่นในพระพุทธศาสนา คือเชื่อมั่นในธรรมคำสอนขององค์สมเด็จสัมมาสัมพุทธเจ้า ด้วยใจซื่อ ด้วยใจตรง ด้วยใจสัตย์ ย่อมน้อมนำเอาศีล สมาธิ ปัญญา มาเพียร มาปฏิบัติ มาขัดเกลาเจ้าของ จนมื้อหนึ่งสิ่งที่เป็นความเพียร มื้อหนึ่งเป็นสิ่งที่เฮาตั้งจิตตั้งใจ นั่นจะเป็นการเอาทาน ศีล ภาวนา มาหล่อหลอมเป็นกุญแจ เป็นกุญแจที่จะใช้ปิดประตูนรก เป็นกุญแจที่จะนำพาเฮาไปสู่สุคติโลกสวรรค์ เป็นกุญแจที่จะนำพาให้เฮาไปสู่ประตูมรรคผลนิพพานได้บ่มื้อใดก็มื้อหนึ่ง นี่คือสิ่งที่ดีงาม นี่คือสิ่งที่ประเสริฐ นี่คือสิ่งที่เลิศเลอ ผู้ใดน้อมนำเอาทาน ศีล ภาวนา มาเฮ็ดด้วยความเพียร ด้วยความศรัทธา ด้วยความมุมานะ ด้วยความบ่ย่อท้อ บุคคลนั้นย่อมสามารถนำสุคติโลกสวรรค์มาให้กับเจ้าของได้ นอกจากนำพาสุคติมาให้กับเจ้าของได้แล้ว เมื่อเขายิ่งมีความศรัทธาอันยิ่งมากขึ้น เขาก็ย่อมสามารถปิดประตูนรกได้อย่างถาวร เขาจะสามารถเวียนตายเวียนเกิดในมนุษย์และก็สวรรค์ บ่เกินเจ็ดภพเจ็ดชาติ เขาก็ได้เข้าสู่ประตูมรรคผลนิพพาน นี่คือความดี นี่คือความดีงาม นี่คือเรื่องราวของความเลิศ นี่คือเรื่องราวของความประเสริฐ นี่คือเรื่องราวของความยิ่งใหญ่ของบุคคลใดที่เกิดมาในพระพุทธศาสนาแล้วมีความเลื่อมใสศรัทธา มีความรักในตัวของเจ้าของ มีความศรัทธาในขององค์สมเด็จสัมมาสัมพุทธเจ้า เขาย่อมหาสิ่งที่ดี สิ่งที่งามให้กับเจ้าของ โดยการเอาทาน ศีล ภาวนามาเป็นแบบ มาเป็นอย่าง มาเป็นเครื่องฝึกฝนขัดเกลาเจ้าของให้เป็นผู้ดี ผู้เลิศ ผู้ประเสริฐ นี่คือความดีงาม นี่คือความประเสริฐ น้อมนำเอาทาน ศีล ภาวนามาฝึก มาหัด มาขัด มาเกลาเจ้าของ จนเป็นบุคคลผู้ดี บุคคลผู้เลิศ บุคคลผู้ประเสริฐ เป็นหยังต้องให้เป็นผู้ดี ผู้เลิศ ผู้ประเสริฐ สวรรค์เป็นที่อยู่ของคนดี ถ้าเฮาบ่แม่นปฏิบัติไปแล้ว ถ้าเฮายังบ่เป็นคนดี แล้วเฮาจะคู่ควรกับโลกสวรรค์ได้จั่งใด อันใดคือคนดี อันใดคือคนบ่ดี คนดีมีลักษณะจั่งใด ปฏิบัติธรรมแล้วจะมีลักษณะแบบใด การได้บุญ การได้กุศล บ่แม่นว่าการใส่ชุดขาวมานอนอยู่วัด การได้บุญได้กุศล บ่แม่นมาฮอดวันพระวันเจ้าแล้วถือศีล ห่มผ้าขาวแล้วมานอนอยู่วัด การเป็นคนดีคือการมาอยู่วัดอยู่วา น้อมนำเอาศีล น้อมนำเอาศีล เอาสมาธิ มาปัญญา มารวมกันแล้วมาขัดมาเกลากิเลสตัณหาในหัวใจเจ้าของ ให้กลายเป็นผู้อ่อนน้อมถ่อมตน ให้กลายเป็นผู้มีเมตตา ให้กลายเป็นผู้อ่อนโยน ให้กลายเป็นผู้มีกตัญญูรู้คุณ ให้กลายเป็นบุคคลผู้กล้าให้อภัยผู้อื่นได้ นี่คือบาดฐาน นี่คือบาดฐาน นี่คือต้นแบบของคนที่เป็นคนดีได้ ทาน ศีล ภาวนา น้อมนำมาแล้วจะบ่แม่นเป็นคนดีเลย รักษาศีลแล้วจะบ่แม่นคนดีเลย ถ้าเจ้ารักษาศีลแล้ว เจ้าบ่เป็นคนอ่อนน้อมถ่อมตน เจ้าบ่เป็นคนมีเมตตา เจ้าบ่เป็นคนอ่อนโยน เจ้าบ่เป็นคนมีความกตัญญูรู้คุณ เจ้าบ่กล้าที่จะให้อภัยผู้อื่นได้ เจ้าก็ยังบ่สามารถเป็นคนดีได้ นี่คือบาดฐานของความดี คือเฮาน้อมนำเอาศีล สมาธิ ปัญญา มาปฏิบัติจนใจเจ้าของเป็นผู้อ่อนผู้น้อม นั่นล่ะเขาเอิ้นว่าบาดฐานของคนดี เมื่อเฮาเฮ็ดได้จั่งซี้แล้ว บ่มีข้อใดเลยที่พระพุทธเจ้าบอกว่า สิ่งเหล่านี้จะห่างไกลจากสุคติโลกสวรรค์ คนมีความอ่อนน้อมถ่อมตนไปไสมาไสก็ย่อมได้รับเกียรติ ย่อมได้รับการยอมรับ เมื่อละจากโลกนี้ไปแล้ว เขาย่อมไปสู่สุคติโลกสวรรค์ กลับมาจากโลกสวรรค์ เขาย่อมเพียบพร้อมด้วยบริษัท ด้วยบริวาร แน่ เห็นบ่ บุคคลใดที่จะกล้าให้อภัยผู้อื่น เขาย่อมเป็นบุคคลผู้สูงส่ง เกิดมาภพใดชาติใด เขาย่อมมีผิวพรรณอันสวยงาม ไปไสมาไสมีแต่มีร่างกายของเขานั่นก็มีกายนั่นเป็นทรัพย์ ไปไสมาไสผิวพรรณก็ผ่องใส ไผเห็นไผก็ฮัก ไผเห็นไผก็แพง ต่างจากผู้ใดที่มีความโกรธแค้นอาฆาตพยาบาทผูกโกรธ ไปไสมาไสก็มีแต่คนเกลียดคนชัง เกิดมาผิวพรรณกระด้างกระด้าง บ่สวยบ่งาม เป็นไปที่น่ารังเกียจ นั่นมันต่างกัน บุคคลใดมีความกตัญญูรู้คุณ บุคคลใดมีความกตัญญูรู้คุณ เมื่อเขาได้ละจากโลกนี้แล้ว เขาย่อมไปสู่สุคติโลกสวรรค์ กลับจากโลกสวรรค์ เขาก็ได้เกิดมาในตระกูลที่ดี เกิดในตระกูลที่มั่งคั่ง เกิดในตระกูลที่สวยที่งาม เกิดในตระกูลที่มีศีล นี่ไงการปฏิบัติในทานศีลภาวนา เฮ็ดให้ใจเจ้าของเป็นคนดี เฮ็ดให้เจ้าของเป็นคนดีเสียตอนนี้ สวรรค์ก็อยู่ในตอนนี้ นรกก็อยู่ในตอนนี้ จะปฏิบัติให้เจ้าของเป็นคนดี ก็ต้องน้อมนำเอาศีลสมาธิปัญญา ให้มาเฮ็ดให้เจ้าของเป็นผู้อ่อน เฮ็ดให้เจ้าของเป็นผู้น้อม เฮ็ดให้เจ้าของเป็นผู้มีเมตตากรุณา เฮ็ดให้มันเกิดขึ้นกับหัวใจเจ้าของก่อนที่จะละจากโลกนี้ไป สวรรค์บ่แม่นหม่องที่ว่าตายไปแล้ว ผู้นั้นสิพาไป ผู้นี้สิพาไป สวรรค์เขาเอาเครื่องวัดอิหยัง เอาวัดที่ใจเฮาเป็นคนดีส่ำใด เฮาลดกิเลสในหัวใจได้ส่ำใด นั่นล่ะเอิ้นว่าคนดี การปฏิบัติให้ทานศีลภาวนา ให้เป็นร้อยล้านพันล้าน ถ้าเฮายังบ่สามารถเฮ็ดใจเจ้าของเป็นผู้มีความปรารถนาให้ผู้อื่นมีความสุข มีปรารถนาให้เจ้าของพ้นจากความทุกข์บ่ได้ นั่นยังบ่แม่นว่าเป็นคนดี คนดีคือการเสียสละเพื่อหวังให้คนอื่นมีความสุข เสียสละเพื่อให้เจ้าของบ่ได้เป็นทุกข์ นี่คือหน้าที่ของคนดี นี่คือแนวทางของคนดี ฉะนั้นแล้ว ให้เฮาทุกคนพยายามฝึกหัดขัดเกลาเจ้าของ ให้เป็นบุคคลนักปฏิบัติ ปฏิบัติจั่งใด ปฏิบัติในหัวใจเจ้าของ คอยจอบ คอยแนม คอยส่อง คอยเบิ่ง ว่าอันใดมันบ่ดี ว่าอันใดมันบ่งาม วันคืนล่วงไปล่วงไป ให้เฮาทุกคนให้ละกิเลส ให้ละความบ่ดีบ่งามออกจากหัวใจไปเทื่อละอย่าง เทื่อละอย่าง เทื่อละอย่าง อย่างน้อยๆ จากมื้อนี้ไป หรืออย่างน้อยๆ จากมื้อที่เฮาเข้าวัดมา เฮาได้ละแนวบ่ดี เฮาได้ขจัดแนวบ่ดีออกจากหัวจิตหัวใจเฮา มื้อใดลมหายใจนี้เบิดไปจากร่างกาย ร่างกายนี้ต้องแตกดับสลายลงไปสู่ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟจริงๆ แล้ว ธรรมะทั้งหลายยุติธรรมลงเสมอ เมื่อธรรมะนั้นได้ยุติลงอย่างน้อยๆ มื้อเฮาได้สละแล้ว มื้อเฮาได้สละแล้ว ย่อมมีสุคติภพเป็นที่ไป เพราะว่ากิเลสตัณหาในหัวใจเฮาได้ถูกขัด ได้ถูกขจัด ได้ถูกปัดเป่าออกไปโดยการปฏิบัติธรรม โดยการปฏิบัติในทานศีลภาวนา เฮาก็ย่อมเป็นผู้ดีผู้เลิศตั้งแต่มื้อนี้เป็นต้นไป กว่าร่างกายนี้จะแตกดับ เฮ็ดให้มันได้ดี เฮ็ดให้มันได้งาม เฮ็ดให้อย่าได้เสียโอกาส กว่าจะได้เกิดมาเป็นมนุษย์ กว่าจะได้เกิดมาพ้อพระพุทธพระธรรมพระสงฆ์ บ่แม่นของง่าย เกิดมาแล้วก็อย่าลืม อย่าลืมเฮ็ดคุณค่าของการเกิดเป็นมนุษย์นี่ ให้มันได้ดีที่สุดก่อนที่ร่างกายนี้จะแตกดับ ก่อนที่เฮาจะเป็นผู้ใคร่ ใคร่ซะเฮ็ดอันนั้น ใคร่ซะเฮ็ดอันนี้ ใคร่ซะเฮ็ดบุญ ใคร่ซะรักษาศีล ใคร่ซะให้ทาน ใคร่ซะไปภาวนาอยู่วัด มันสิกลายเป็นคนใคร่ เกิดมามีแต่ผู้ใดก็อยากเป็นคนใคร่ อยากเป็นคนใคร่ เฮาอย่าเป็นคนใคร่ซะ ก็ซะมันสิกลายเป็นคนใคร่ซะ ให้ปฏิบัติเสียตอนแต่มื้อนี้ เพราะว่าความตายมันบ่แน่บ่นอนผู้ใด เกิดแล้วทุกคนย่อมไหลไปสู่ความตาย นี่คือเรื่องจริง นี่คือเรื่องแน่นอน บางคนเกิดมาแล้วยังย้านตาย บางคนเกิดมาแล้วเฮ็ดบุญเฮ็ดกุศล เฮ็ดคุณงามความดีแล้วยังย้านตาย ถ้าเฮายังย้านตายอยู่แล้วเฮาสิได้เป็นสวรรค์ แล้วเฮาสิได้ขึ้นสวรรค์ได้จั่งใด ถ้าเฮายังย้านตายอยู่ เฮาสิได้เป็นเทพธิดา ได้เป็นนางฟ้าได้จั่งใด ถ้าเฮายังย้านตายอยู่แล้วเฮาสิได้พบได้พ้อสิ่งที่มันดี สิ่งที่มันงาม ที่เฮาได้กระทำไว้บนโลกมนุษย์ได้จั่งใด ฉะนั้นแล้วความตายบ่แม่นเรื่องน่ากลัว สิ่งที่น่ากลัวที่สุดคือเกิดมาแล้ว เฮาบ่ได้เฮ็ดคุณงามความดีอิหยังเลย เพราะว่าบุคคลใดที่บ่ได้กระทำคุณงามความดีอิหยังเลย บุคคลนั้นย่อมได้ไปเวียนว่ายตายเกิดในภพอันน่ากลัว ภพอันน่ากลัวมีหยัง เปรต สัตว์เดรัจฉาน อสุรกาย สัตว์นรก เขาเหล่านั้นจะได้เวียนตายเวียนเกิดอยู่ในภพภูมิเหล่านี้ บ่ฮู้จักกี่กัปกี่กัลป์นะ มันน่าโหดร้าย เฮาเกิดมาในโลกมนุษย์นี่มีอายุ 60 70 80 ปี อย่างนั้นจักมื้อหนึ่งเฮาก็ต้องตายจากโลกนี้ไปแล้ว ได้อยู่ได้บ่มีผู้ใดอยู่ได้ค้ำฟ้า สูงสุดที่ได้ก็บ่น่าจะเกิน 100 ยุคนี้น่าจะบ่เกิน 110 120 แล้ว เฮาอยู่ได้แค่นั้นเอง บ่มีผู้ใดได้อยู่ได้ค้ำฟ้า ร่ำรวยขนาดใดก็บ่สามารถอยู่ค้ำฟ้าได้ ฉะนั้นแล้วสิ่งที่สำคัญ เฮาอย่าเอาชีวิตที่มีอยู่ไปสนุกสนานเพลิดเพลินกับโลกรูปรสกลิ่นเสียงมากจนเกินไป น้อมเอาใจ น้อมเอาทุกสิ่งทุกอย่างเข้ามาปฏิบัติ เบิ่งหัวจิตหัวใจเจ้าของ มีโอกาสหม่องใดที่จะพอเฮ็ดคุณงามความดีได้ มีโอกาสหม่องใดที่จะสั่งสมบุญสั่งสมกุศลได้ พระพุทธเจ้าว่าให้ฟังธรรมตามกาล หรือว่าจะเฮ็ดบุญเฮ็ดกุศลอันใดก็ตาม ให้พยายามเพียรเฮ็ดเพียรทำเพียรสร้างไว้ เพราะว่ามื้อความตายมาถึงแล้ว เฮาจะบ่ได้เสียดายการมีชีวิต ยากนักยากหนากว่าจะได้เกิดมาเป็นพระพุทธ เกิดมาเป็นมนุษย์ เจอพระพุทธพระธรรมพระสงฆ์ จงใช้ชีวิตอันมีค่าอันนี้ จงใช้ชีวิตอันเลอค่าอันนี้ ให้เป็นไปเพื่อการปูทางเจ้าของสู่มรรคผลนิพพานนำแน่ บ่แม่นว่าเป็นไปเพื่อสนุกสนานเพลิดเพลินบนโลกมนุษย์นี้แต่ฝ่ายเดียว เพราะว่าจั่งใด รูปรสกลิ่นเสียงที่เฮาได้มา รูปที่พึงพอใจ เสียงที่เพลิดเพลินได้ มื้อหนึ่งมันก็บ่จีรังยั่งยืน มื้อหนึ่งมันก็บ่มีมื้อใดสิเติมเต็มเพียงพอ ฉะนั้นแล้วจงเอาสิ่งที่มันดี เอามันสิ่งที่มันงาม ให้มันได้ไว้ในหัวจิตหัวใจเจ้าของ ให้มันได้หลายๆ ที่สุด คนเฮาเกิดมาต้องการความสุข แต่บ่ฮู้ว่าความสุขอยู่หม่องใด แล่นหาแต่ความสุข แล่นไปหาหม่องหั้น แล่นไปหาหม่องนี้ หาความสุข จ้างซุมเจ้าก็บ่พ้อ เพราะว่าซุมเจ้าบ่ฮู้จักความสุข ความสุขอยู่หม่องใดยังบ่พ้ออยู่ ยังบ่ฮู้อยู่ แต่ว่าอยากหาความสุข เหมือนคนไปตักน้ำ บ่ฮู้จักว่าน้ำอยู่หม่องใด ก็ย่างเข้าไปหาน้ำ เห็นน้ำก็บ่ฮู้จักว่าน้ำ เพราะว่าบ่ฮู้จักว่าเจ้าของสิไปเอาอิหยัง แล่นหาหม่องหั้น แล่นหาหม่องนี้ บ่ฮู้จักน้ำ ต่อให้นอนอยู่ในหนองน้ำ บ่ฮู้จักหม่องเอา ก็บ่ได้คือเก่า เหมือนกับไทเฮาท่านทั้งหลายนี่แหละ แล่นหาความสุข แต่ว่าบ่ฮู้ความสุขอยู่หม่องใด ความสุขจริงๆ บ่ได้เกิดจากการได้อยู่ดีๆ กินดีๆ นอนดีๆ แต่ความสุขจริงๆ เกิดจากความสงบอยู่ภายในใจเจ้าของ ความบ่อยากได้ ความบ่อยากมี ความบ่อยากเป็น นั่นแหละเขาเอิ้นว่าความสุข พระพุทธเจ้าให้ชื่อความสุขว่า เราหยุดแล้ว ท่านต่างหากที่ยังไม่หยุด ทุกคนมีแต่แล่นหนีกับแล่นหา บ่ยอมหยุดจักเทื่อ ก็เลยบ่มีความสุขที่แท้จริงเกิดขึ้นกับหัวใจเขา เฮาก็พยายามหาความสุขให้กับเจ้าของ โดยการสงบจากกิเลสตัณหา โดยการสงบจากความยึดถือกายยึดถือใจ โดยการสงบจากความอยากได้อยากมีอยากเป็นแน่ นั่นแหละความสุขที่แท้จริง นั่นแหละคือความสุขที่พระพุทธเจ้าได้บัญญัติไว้ แล้วเฮาจะเมื่อใดที่เฮาเข้าถึงความสุขนั้นแล้ว ความสุขภายนอกเป็นเรื่องที่บ่อยากโหยหา เป็นเรื่องที่บ่อยากได้ บ่อยากมี บ่อยากเป็นอีกต่อไป เพราะความสุขภายในมันยิ่งใหญ่ เพราะความสุขภายในมันมหาศาล ความสุขภายในบ่มีสิ่งใดบนโลกมนุษย์นี้เอามาเปรียบค่าเสมอเหมือนได้เลย เป็นความสุขที่ยิ่งใหญ่ เป็นความสุขที่ดีงามเพียงพอที่จะเฮ็ดให้ใจนี้หยุดอยากได้ อยากมี อยากเป็นตลอดกาล ฉะนั้นแล้วจงใช้เวลาเพื่อเข้าไปหาความสุขที่แท้จริงแน่ อย่าใช้เวลาไปแล่นหาเอาความสุขทางโลก ความสุขทางโลกเป็นความสุขบ่จีรังยั่งยืน ความสุขทางโลกเป็นน้ำผึ้งอาบ เป็นเหมือนเสมือนเปรียบเหมือนน้ำผึ้งอาบยาพิษ สุขขนาดใด ย่อมก่อกำเนิดทุกข์ได้หลายขนาดนั้น ความสุขกับความทุกข์ทางโลกเป็นของคู่กัน เมื่อเฮาได้สุขมามากส่ำใด ความทุกข์ก็ย่อมหลายส่ำนั้น ระวัง ระวังมื้อใดที่เฮาได้ความสุขที่เอิ้นว่าความสุข สิ่งที่เฮาเอิ้นว่าความสุขมื้อหนึ่งที่มันแปรเปลี่ยนไป มันจะเฮ็ดก่อกำเนิดเกิดความทุกข์ เฮ็ดให้เฮาตรอมตรมทุรนทุราย เฮ็ดให้เฮาเศร้าหมอง ถ้าเฮาบ่เตรียมตัวรับมือกับมัน มื้อหนึ่งเฮาอาจจะกลายเป็นคนบ้าคนบอ มื้อหนึ่งเฮาอาจจะกลายเป็นคนสติฟั่นเฟือนไป เพราะว่าสิ่งที่เอิ้นว่าความสุขนั้นได้หายไปจากตีน ได้หายไปจากมือเฮา ได้ไปหายไปจากหัวจิตหัวใจเฮา มื้อหนึ่งเฮาอาจจะกลายเป็นคนบ้า คนป่วง คนบ่สมประกอบไป เพราะว่าความสุขที่อยู่ต่อหน้าเฮา มันได้พังทลายหายไป เช่น คนที่เฮาฮักมากๆ ได้ตายจากไป ทำใจบ่ได้ ทรัพย์สมบัติที่เฮาหวงมากๆ ได้มีอันตรธานหายไปต่อหน้าต่อตา ทำใจยอมรับบ่ได้ เฮาอาจจะเป็นบ้าเป็นบอไปก็ได้ บ่มีสิ่งใดจีรังยั่งยืน องค์สมเด็จสัมมาสัมพุทธเจ้าเพิ่นจึงบอกว่าโลกใบนี้บ่มีอิหยังมีความสุขเลย เพราะว่าหยังวะ มันบ่เที่ยงแท้แน่นอน ทุกสิ่งทุกอย่างมันบ่เที่ยงแท้แน่นอน เฮาเอาใจไปอิงอาศัยไว้ในสิ่งใดบ่ได้เลย อิงอาศัยสิ่งใดสิ่งนั้นก็ย่อมบ่เที่ยง มันก็เลยเป็นทุกข์ เมื่อเฮามีอิงอาศัยสิ่งใดก็มีแต่ความทุกข์ พระพุทธเจ้าจึงบัญญัติขึ้นมาว่า มีแต่ทุกข์เท่านั้นที่เกิดขึ้น มีแต่ทุกข์เท่านั้นตั้งอยู่ มีแต่ทุกข์เท่านั้นที่ดับไป ฉะนั้นแล้วอย่าเอาใจไปฝากไปฝังไว้กับสิ่งใด แม้แต่ร่างกายของเฮา พามันกินดีส่ำใด พามันกินดีปานใด นอนดีปานใด แนวใดมันเป็นทุกข์เป็นยาก พามันหิวนอนก็ต้องพามันไปนอน หิวข้าวก็พามันไปกิน ปวดแข้งปวดขาก็พามันขยับขยาย มันฮ้อนก็พาไปอยู่หม่องเย็นๆ ดูแลมันดีประคบประหงมมันขนาดใด จักมื้อหนึ่งสุดท้ายปลายทางแล้ว มันยังหักหลังเฮา มันยังทรยศเฮา โดยการพาเฮาไปแก่ พาเฮาไปเจ็บ พาเฮาไปตาย เห็นบ่ ขนาดร่างกายเฮาแท้ๆ ทะนุถนอมมันดีปานใด มันยังพาเฮาไปเจ็บไปแก่ไปตายอยู่ เห็นบ่ ร่างกายก็ยังหักหลังเฮา ยังทรยศเฮา แล้วถ้าเฮาเอาใจไปฝากไว้สิ่งอื่น มันสิมีสิ่งใดที่อยู่กับเฮาได้จีรังยั่งยืน จงเตรียมตัวเตรียมใจกับการพลัดพรากจากลาจากของอันเป็นที่รักนำแน่ พระพุทธเจ้าจึงได้บอกว่า เรามีความเกิด เรามีความแก่ เรามีความเจ็บ เรามีความตาย เรามีความพลัดพรากจากของอันเป็นที่รักเป็นธรรมดา นี่คือสิ่งที่เฮาต้องเตรียมตัวเตรียมใจที่จะเจอกับมัน ตายก็เป็นของธรรมดา พลัดพรากก็เป็นเรื่องธรรมดา ถ้าผู้ใดเฮ็ดใจได้จั่งซี้แล้ว เขาจะเป็นบุคคลผู้บ่โอดบ่ครวญ บ่ทุกข์โหยหาความอยากได้อยากมีอยากเป็นอีกเลย เพราะว่าใจเขาได้สงบแล้ว เพราะว่าเขาเห็นทุกสิ่งทุกอย่างเป็นของธรรมดา จะแก่จะเจ็บจะตายจะพลัดจะพรากจะจากจะลา ก็บ่สามารถเฮ็ดให้ใจเจ้าเขาขุ่นมัว เฮ็ดให้ใจเศร้าหมองได้ แต่ว่าเป็นไปโดยความเป็นปกติ เป็นไปโดยความเป็นธรรมชาติ จะเกิดสิ่งใดขึ้น เขาก็ดำรงชีวิตเป็นไปโดยความปกติสุขได้ นี่คือคนมีปัญญา พระพุทธเจ้าว่าบัณฑิตทั้งหลายย่อมเข้าใจสิ่งที่เกิดขึ้นบนโลกใบนี้แล้วเขาย่อมเบื่อหน่าย บัณฑิตทั้งหลายรู้แล้วว่าโลกใบนี้เต็มไปด้วยความบ่เที่ยงแท้แน่นอน โลกใบนี้เต็มไปด้วยความโหดร้าย โลกใบนี้เต็มไปด้วยความแปรเปลี่ยนอยู่ตลอดเวลา โลกใบนี้เต็มไปด้วยความกลับกลอก ปิ้นป้อน หลอกลวง โลกใบนี้น่ากลัว โลกใบนี้โหดร้าย บัณฑิตทั้งหลายเมื่อรู้ดังนี้แล้ว เขาเห็นโลกนี้แล้วว่ามันบ่เที่ยงแท้แน่นอน โลกใบนี้มันกลับกลอก เขาย่อมเบื่อหน่าย บุคคลใดเอิ้นขึ้นโตว่าบัณฑิต ขึ้นชื่อว่าบัณฑิต ขึ้นชื่อว่านักปราชญ์ มองโลกนี้แล้วย่อมเบื่อหน่าย เมื่อเบื่อหน่ายจึงคลายกำหนัด คลายกำหนัดแล้วจิตเขาจะหลุดพ้น หลุดพ้นแล้วรู้ว่าเขาหลุดพ้น จึงเป็นที่มาของที่พระพุทธเจ้าบอกว่าบุคคลใดเห็นโลกใบนี้แล้ว ว่ามันโหดมันร้าย มันโหดมันร้าย มันบ่เที่ยงแท้แน่นอน เธอเห็นภัยในการเกิด เธอเห็นภัยในวัฏฏะสงสารนี้แล้ว จงโกนเกล้าเข้าบวชในพระพุทธศาสนา เพื่อมาศึกษา เพื่อมาปฏิบัติบนแนวทางที่จะเป็นไปเพื่ออริยสัจ คือความจริงอันประเสริฐ เพื่อเตรียมตัวเตรียมใจยอมรับกับการพลัดพรากจากลา เพื่อเตรียมตัวเตรียมใจในการเผชิญกับความทุกข์ นี่ครับหน้าที่ของนักบวช นี่คือหน้าที่ของบัณฑิต เมื่อโกนเกล้าเข้าบวชมาในพระพุทธศาสนา จงใช้ชีวิตเป็นไปเพื่อการศึกษา ศึกษาแล้วปฏิบัติ เปิดปฏิบัติแล้วนำมาถ่ายทอด เอาอิหยังมาถ่ายทอดบอกสอนญาติโยม ก็คือเอาเรื่องราวของความจริงบนโลกใบนี้ ว่าโลกใบนี้มันโหดร้าย ว่าโลกใบนี้มันเลวร้าย ว่าโลกใบนี้มันบ่เที่ยงแท้แน่นอน ว่าโลกใบนี้มันกลับกลอกหลอกลวง ว่าโลกใบนี้มันบ่จีรังยั่งยืน มันบ่มีอิหยังเที่ยงแท้ อย่าเอาใจไปฝากไว้สิ่งใดสิ่งหนึ่ง จงพากันเตรียมตัวเตรียมใจไว้กับชีวิต ว่ามื้อหนึ่งเจ้าของก็ต้องตายไปนำแน่ เพื่อให้เขารู้ความจริง บ่แม่นว่าเตรียมตัวเตรียมใจให้แต่เขาย้านกับความตาย ให้เขามองเห็นความตาย ความพลัด ความพราก ความจาก ความลาเป็นเรื่องธรรมดา เขาสิบ่ได้โอด เขาสิบ่ได้ครวญ เขาสิบ่ได้อาลัย บุคคลใดเมื่อถึงคราว บุคคลใดเมื่อถึงคราวต้องพลัด ต้องพราก ต้องจาก ต้องลา เขายังมีจิตใจเศร้าหมอง เขายังมีจิตใจบ่ผ่องแผ้วอยู่ เขาย่อมมีนรกเป็นที่ไป เฮาจึงเฮ็ดให้เขาได้รู้ความจริงว่าพลัดพรากจากลาเป็นเรื่องปกติ เมื่อเขายังรักษาใจให้เป็นปกติได้ เขาย่อมไปสู่สุคติโลกสวรรค์ นี่คือหน้าที่ของพระสงฆ์องค์ข้าเจ้าที่เพื่อที่จะมาบอกมากล่าวให้ไทเฮาท่านได้ตื่นขึ้นมาเห็นความจริงของโลก ว่าโลกใบนี้มันโหดร้าย ว่าโลกใบนี้มันเลวร้าย เพื่อให้ญาติโยมได้เตรียมตัวเตรียมใจ มามื้อนี้ก็ถือว่าเป็นโอกาสที่ดี ได้เอาเรื่องราว ได้เอาบทความที่เป็นอมตะวาจาขององค์สมเด็จสัมมาสัมพุทธเจ้า ได้มาเตือน ได้มาเป็นเครื่องกระตุ้น ได้มาเป็นเรื่องราวที่ให้ได้ยินได้ฟัง ผู้ใดฟังได้ส่ำใด ได้ยินส่ำใด น้อมนำไป ถ้าพิจารณาแล้วว่ามันเป็นประโยชน์ในการดำรงชีวิต ก็เอาไปประยุกต์ใช้ในชีวิตเจ้าของ เพื่อยกระดับหัวจิต เพื่อยกระดับหัวใจเจ้าของให้สูงยิ่งขึ้นไป บุคคลใดเมื่อได้กระดับรับฟังแล้ว ยังบ่ทันได้รู้เรื่อง ยังบ่ทันได้เข้าใจ ยังบ่ทันได้ อันนี้ก็ค่อยๆศึกษาไป เพราะว่าครูบาอาจจะเว้าเร็วแหน่ อาจจะฟังบ่รู้เรื่อง ค่อยๆฝึกฝา ค่อยๆฟัง ค่อยๆเรียบเรียง จักมื้อหนึ่งเฮาก็จะเข้าใจ เพราะว่าสุดท้ายปลายทางแล้ว ธรรมะขององค์สมเด็จสัมมาสัมพุทธเจ้า มันบ่ได้อยู่ที่ฟังเข้าอก หรือบ่ได้อยู่ที่ฟังเข้าใจ มันอยู่ที่การซึมซับด้วยจิต เมื่อจิตนี้ได้ยินได้ฟังสิ่งใดที่มันเป็นธรรม เมื่อจิตนี้ได้ยินได้ฟังอันใดที่มันเป็นประโยชน์แล้ว มันจะเก็บไว้เหมือนบัวสี่เหล่านั่นล่ะ แม้มันอยู่ใต้โคลนตม มันก็บ่แม่นเรื่องที่จะปฏิเสธธรรม เพราะว่ามื้อใดมื้อหนึ่งที่มันเพียบพร้อม ถ้ามันดีพร้อม ถ้ามันถึงพร้อม ที่พร้อมจะโผล่พ้นน้ำ มันย่อมได้อาศัยธรรมะที่มันเคยได้ยินได้ฟัง อุปนิสัยที่เคยได้ยินได้ฟังมานั่นแหละ จะเป็นเครื่องเกื้อ เครื่องหนุน เครื่องค้ำ เครื่องจูงให้เฮาได้มีดวงตาเห็นธรรม ได้โผล่พ้นน้ำ ได้เป็นดอกบัวที่เบ่งบาน บ่มื้อใดก็มื้อหนึ่ง นี่แหละคือข้อดี ข้องามของธรรมะขององค์สมเด็จสัมมาสัมพุทธเจ้า จงเก็บใส่เรี่ยวใส่แรงที่มี เพื่อศึกษา เพื่อปฏิบัติธรรม เพราะว่ามันจะเป็นสิ่งที่จะติดตามตัวเฮาไป อย่ามัวแต่ใส่เหงื่อใส่แฮง แล่นหาแนวอยากแนวกิน หาทรัพย์สมบัติมาแข่งกันบนโลกใบนี้ มันจะเบิดเหื่อเบิดแฮงเสียก่อน มันจะเบิดเหื่อเบิดแฮง เมื่อเบิดเหื่อเบิดแฮงแล้ว มันสิตายจากธรรมเสียก่อน จงใช้เวลาที่มีเป็นไปเพื่อการศึกษาปฏิบัติ ให้เจ้าของได้ฮู้ได้เห็นธรรม ตอนที่ยังมีชีวิตอยู่ เฮาจะได้บ่โอดบ่ครวญ เฮาจะได้กลายเป็นบุคคลผู้มืดมาน แล้วก็สว่างไปเนาะ ดินหรือน้ำ ไฟหรือลมที่ชมอยู่ หลงหรือรู้ที่ทำอยู่เป็นประจำ ถูกหรือผิด ดีหรือชั่ว ให้น้อมนำ ก่อนจะค่ำ คำทานพระนิพพาน เอวัง สาธุ สาธุ อย่างที่เฮาหูนอน ยังเดินผ่านทุกวัน ที่ที่เราพบกันเมื่อก่อน ยังจำซ้ำๆ ได้ทุกตอน ราวกับมีใครมาหมุนย้อนเวลา แต่ก็คงจะหมุนย้อนได้แค่ในความคิด ในชีวิตจริงคงไม่เจอกันอีกแล้ว ยืนอยู่ตรงที่เดิม แต่ไม่มีวี่แวว เธอจากไปแล้ว และคงไม่ย้อนคืนมาหา ได้แต่ฝากความคิดของฉันเอาไว้ เพื่อวันไหนเธอผ่านมา เห็นที่เดียวกันนี้ เธอจะนึกขึ้นได้ว่า เคยมีคนหนึ่งยืนข้างเธอ อยู่ตรงนี้เสมอตลอดมา ให้เธอสัมผัสความคิดที่ฉันทิ้งไว้ อาจไม่เห็นได้ด้วยตา ฉันจะฝากเอาไว้ อยู่ในพื้นดินและท้องฟ้า มันเป็นความคิดที่กระซิบว่า ฉันยังรักเธอ อยากเจอเธอเหลือเกิน เพราะก่อนที่เราต้องเดินแยกทาง ฉันมีความคิดหลายๆ อย่าง หลายอย่างเหลือเกินที่ฉันไม่ได้พูดไป แต่กลับมานึกขึ้นได้ในเวลานี้ ในเวลาที่เธอเดินจากฉันไปแสนไกล หากเธอนั้นยังอยู่ จะกอดเธอให้ชื่นใจ และคอยพูดออกไป ทุกสิ่งที่อยู่ในใจฉัน ได้แต่ฝากความคิดของฉันเอาไว้ เพื่อวันไหนเธอผ่านมา เห็นที่เดียวกันนี้ เธอจะนึกขึ้นได้ว่า เคยมีคนหนึ่งยืนข้างเธอ อยู่ตรงนี้เสมอตลอดมา ให้เธอสัมผัสความคิดที่ฉันทิ้งไว้ อาจไม่เห็นได้ด้วยตา ฉันจะฝากเอาไว้ อยู่ในพื้นดินและท้องฟ้า มันเป็นความคิดที่กระซิบว่า ฉันยังรักเธอ ธอสัมผัส ความคิดที่ฉันทิ้งไว้ อาจไม่เห็นได้ด้วยตา ฉันจะฝากเอาไว้ อยู่ในพื้นดินและท้องฟ้า มันเป็นความคิดที่กระซิบว่า